안녕하세요, 종철입니다. 구독과 좋아요 부탁드립니다. 네, 오늘도 여름 상추가 60일차부터 63일차가 되었습니다. 이번에 비도 많이 왔는데 하우스 위에 떼운 것들이 다시 터졌더라고요. 그래서 다시 올라가서 그냥 비닐을 그 크기만큼 잘라가지고 더 씌우기를 했습니다. 이제 화요일부터 비가 와가지고 이거밖에 방법이 없더라고요. 그래서 얼른 마무리하고 아마 화요일부터 상추를 따기 시작할 것 같습니다. 오늘도 화이팅!